హలో గైస్, వెల్కమ్ టు బిగిన్ ద క్రైమ్ నేను వైడి గైస్. ఈరోజు అయితే ఆలగడ్డలో అయితే పూర్తిగా వర్షం పడుతుంది గైస్. చూసుకోవచ్చు మీరు. ఇటుకాడ చూడండి గైస్, ఆ చెట్లు చూడండి గైస్. ఫుల్ వర్షం గైస్, పిడుగులు అయితే బాగా పడుతున్నాయి గైస్. దీనికోసమే గైస్ మన 100 సబ్స్క్రైబర్స్కి ఫుల్ వీడియో చేస్తున్నాను. యూతులు చూడవచ్చు, నా కెమెరా మీద అయితే ఫుల్ పడుతుంది, అయినా నేనైతే వీడియో తీస్తున్నాను. ఫోన్ మీద ఫుల్ పడుతుంది. చూసుకోవచ్చు గైస్, మీరైతే జలపాతం లెక్క కారుతున్నాయి గైస్. అలా చూసుకోవచ్చు, జలపాతం లెక్క కారుతున్నాయి. అక్కడ చూడండి గైస్, కొంచెం నేను గైస్ మళ్ళీ పిడుగు పడుతుంది గైస్. మళ్ళీ నీకు కానొచ్చింది లేదో గైస్, నాకైతే కానొస్తుంది. ఫుల్ ఎదురుగాలి వర్షం గైస్. మన ఫేస్ అయితే చూసుకోండి గైస్. ఈ ఆలగడ్డ పట్టణంలో అయితే ఫుల్ ఎదురుగాలి వర్షం పడుతుంది. ఖచ్చితంగా లైక్ చేసి సబ్స్క్రైబ్ చేసి అందరికీ షేర్ చేయండి.